Il y a les mêmes syllabes que ours quand même, non? C'est un peu. Un peu? C'est un Et son. maintenant, je peux avoir un coussin ou tu veux me donner un autre animal? Il y a, tu me mets I aussi ici. Et elle m'a dit, il y a ce coussin maintenant. Non, un gros. Tu souviens? สบายดีทุกคนมาทักทายสบายดีทุกคนช่วงค่ำๆมื้อนี้พาทุกคนมาเฮ็ดอาหารนำกันทุกคนมื้อนี้มาเฮ็ดอาหารให้ลูกให้ผัวว่าซั่นซะมื้อนี้สติ๊กได้เป็ดมาทำอิสติ๊กคิดว่าสิเฮ็ดมีเป็ดให้ผัวกินแต่เพิ่นว่าบ่อยากเพิ่นว่าอยากกินทอดเป็ดธรรมดาว่าซั่นอยากกินทอดเป็ดสีชมพูเพิ่นเว้าเป็ดตัวนี้สติ๊กซื้อมาตั้งแต่ต้นเดือนในราคาก็ประมาณ4 ยูโร 40ทุกคน1กิโลก็18 ยูโรก็สิประมาณนี้กินได้คนหนึ่งหรือว่า2คนก็ได้ถ้าเฮาเฮ็ดเสิร์ฟผักทุกคนเอาเป็ดออกมาเฮ็ดวิดีโอสติ๊กก็ตกใจทุกคนเห็นมือหมดอายุก็คือบ่เป็นหยังดอกเพราะว่าสติ๊กซื้อมาปุ๊บสติ๊กใส่ซองแข็งปั๊บเลยก็เลยคิดว่าน่าจะบ่เป็นหยังดอกเนี่ยนี่ก็เป็นมาม่าสติ๊กเป็นมาม่าเผ็ดอันนี้รสนี่แซ่บสติ๊กมักเพราะว่ามันเป็นเส้นใหญ่แล้วก็เส้นนมในตัวนี้ก็เป็นอาหารของเด็กน้อยมื้อนี้เด็กน้อยกินอันปิ้งไก่ปิ้งปิกไก่กับอันนี้เนี่ยเส้นอันนี้เนี่ยปีกไก่สติ๊กเฮ็ดปิ้งใส่ในโอเว่นเนี่ยนี่ก็เป็นทอดเป็ดของเควินที่สติ๊กเฮ็ดเนี่ยหน้าแท้หน้าว่าเพิ่นว่าอยากกินเป็ดสีชมพูสติ๊กก็สิลองเบิ่งแต่บ่ฮู้สิสุกเกินไปหรือบ่เพราะว่าฝรั่งเขามักกินกระแดงแต่แดงว่าทุกคนมื้อหน้าถ้าสติ๊กมีโอกาสสติ๊กเฮ็ดคลิปวิดีโออันเควินกินสเต็กให้ทุกคนเบิ่งแดงเลยบ่สุกเลยเป็นดิบ 100% เลยว่าซั่นซะเรื่องกินสเต็กนี่คือการสติ๊กตอนทำอิฐมาอยู่ฝรั่งเศสก็เป็นตาตกใจเพราะว่าเห็นเขากินสเต็กก็เป็นตาย่านได้ทุกคนกินดิบเลยนะแบบสเต็กดิบแบบอัน90%น่ะสิแล้วนะทุกคน 10% แบบหั่นทอดคอบมันซะเพราะเขาเจ้าเฮ็ดไฟแห้งๆแล้วก็เฮ็ดแบบเอาลงแล้วก็เอาขึ้นน่ะสินะทุกคนมันก็เลยเป็นสเต็กแบบดิบๆพิลึกพิโลหั่นแหละตอนมาอยู่ทำอิฐอีหยังก็ตกใจอีหยังก็ช็อกหมดก็คือว่าถือว่าเป็นculture shock คือกันทุกคนเพราะว่าทุกอย่างมันบ่คือกันเลยนะเว้าแล้วก็เว้าคือเก่านั่นแหละทุกอย่างก็คือบ่คือกันเลยบ่คือบ้านเฮาเลยแตกต่างกันอย่างสิ้นเชิงเพราะว่าทุกเทื่อที่ไปบ้านแม่ย่าทุกคนถ้ากินสเต็กพ่อปู่แล้วสิเฮ็ดสเต็กแล้วสิถามว่าแม่นไผกินจังใดสินะทุกคนสเต็กแล้วสิมักกินสุกๆเลยแม่ย่าของสติ๊กก็กินสุกคือกันแต่ว่าเควินกับพ่อปู่แล้วกินดิบกินแดงเลยทุกคนสติ๊กเคยถามว่าบ่ยานพญาธิว่าเขาว่าบ่มีพญาธิมันมีโปรตีนว่าซั่นเขาว่ากินแดงๆมันมีโปรตีนกินเลือดมันมีโปรตีนดีว่าซั่นอันและปีทำอิฐเป็นculture shock แต่ตอนนี้สบายแล้วลืมแล้วสมมุตินี้มันคุ้นเคยแล้วก็เลยบ่มีหยังตกใจละแน่นี่สติ๊กก็เฮ็ดปิ้งไก่ให้ลูกปิ้งปิกไก่ให้คนละ2ปีกบ่ฮู้สิกินหมดหรือบ่เพราะว่าเขากินขนมลายกันนะเด็กน้อย2ตัวนี่ปิ้งไก่ก็บ่มีหยังสติ๊กเอาน้ำมันหอยกับซีอิ๊วขาวคือกันทุกมื้อแล้วก็แซ่บเด็กน้อยก็มักลูกชายสติ๊กมักแฮมลูกทั้ง2คนต่างกันขนาดลูกชายสติ๊กมักกินหนังไก่กรอบๆแล้วทุกคนเฮ็ดแบบนี้ละปิ้งเฮ็ดหนังกรอบๆแล้วมันแซ่บมาลูกสาวแล้วมักกินแต่ซีนว่าเป็นเรื่องแปลกกับแปลกทุกคนเรื่องอาหารการกินของลูกของสติ๊กลูกชายสติ๊กโดยเฉพาะกินยากก่อนกลับลาวบ่เคยกินได้ไก่บ่กินหมูบ่กินไก่แต่ว่าหลังจากกลับมาจากลาวแล้วกินทุกอย่างสติ๊กก็จนตกใจในเฮ็ดอาหารออกมาแล้วก็สิกับประมาณนี้ทุกคนเด็กน้อยก็สิกินแบบนี้ละง่ายๆบ่มีหยังแล้วมีแต่โปรตีนกับแป้งนะอันนี้ของผัวสติ๊กกับเป็ดกับเฟรนช์ฟรายเท่านั้นง่ายๆอันนี้สติ๊กก็กินมาเผ็ดเห็นบ่กินบ่คือกันเฮาก็สามารถใช้ชีวิตนำกันได้ทุกคนเบิ่งง่ายๆอันนี้ก็เป็นอีกอย่างนึงครอบครัวแบบมีหลายวัฒนธรรมทุกคนเห็นเมียฝรั่งหลายคนเขาจะออกมาแชร์ประสบการณ์ว่ามีปัญหาเรื่องอยู่เรื่องกินว่าซั่นสาวติ๊กถือว่าโชคดีบ่เคยมีปัญหาเรื่องนี้ก็คือว่าแล้วเนาะผัวของสาวติ๊กเราเคยอยู่ลาวมาเราก็น่าจะฮู้ได้ว่าคนลาวกินจังไดแล้วก็เลยสาวติ๊กก็เลยบ่เคยมีปัญหาบ่เคยผิดเถียงกันบ่ว่าสิเป็นกินกะปิกินปลาแดกก็คือเคยเฮ็ดคลิปวิดีโอทุกคนฟังเนาะฝรั่งก็มีชีทเมนเป็นหยังคนลาวสิมีปลาแดกเมนบ่ได้หั่นแหละคนเฮาเกิดมาบ่คือกันมักบ่คือกันโดยเฉพาะคนที่อยู่คนละขั้วโลกมาเจอกันนะทุกคนได้มาใช้ชีวิตนำกันแม่นแล้วมันต้องปรับตัวหลายสติกกับผัวอยู่นำกันก็บ่แม่นว่าสิราบรื่นเด้อทุกคนบางมื้อสติกก็เถียงกันแบบเรื่องเล็กๆน้อยๆสินะทุกคนบ่มีชีวิตไผบ่มีคู่ใดดอกสิว่าสิราบรื่น 100% เนาะคู่ของสติกก็ผิดเถียงกันตลอดแต่ก็มันก็บ่ได้เป็นเรื่องใหญ่สินะผิดกันแล้วก็ดีกันนั่นแหละแบบส่วนหลายสิผิดกันแต่เรื่องลูกบางทีหันผัวให้ลูกแล้วเมียก็ให้
ผัวบางทีเมียให้ลูกผัวก็ให้เมียสินะทุกคนวนๆเวียนๆนะสิเนี่ยผิดกันบ่เป็นเรื่อง แบบนี้แหละชีวิตครูสติ๊กเชื่อว่าบ่มีไผสิแบบสิบ่เคยผิดกันทุกคนสติ๊กเชื่อว่าอยู่ในโลกนี้บ่มีคู่ใดที่บ่เคยผิดกันและทุกคนฟอยลายเบิ่งนี่อันนี้มามากสติ๊กแซ่บๆทุกคนคืออยู่ในวิดีโอเลยไปซอกซื้อกินเด้อเผ็ดสะใจขนาดเฮ็ดกับใครทุ่งใหญ่สติ๊กกินบ่เคยเมิดมาเกาหลีทุกคนมันคือใหญ่แต่ว่าใหญ่แต่ใหญ่ว่ากินบ่หมดจักเทื่อเสียดายได้ทิ่มตลอดเพราะว่ามันหลายกาย C'est pas fini. Continue. Ouais, on reste. T'as fini après Au restaurant, il y avait rien à manger. Oh bon? Ça, c'est horrible. C'était les voleurs qui a tout mangé. Wow. Et la police... Non. La police, C'est histoire de Katissa. Laisse Katissa. Fini après toi, ton tour. Katissa continue. le voleur, il était avec la police. Il y avait encore la nourriture. Et après il était avec les licornes. C'était un poire magique. D'accord. C'était moi qui a fait Katisha licorne. Oui. Fait. Alors? Et avant, j'avais plus de pouvoir quand j'étais bébé. Fin histoire? Non? Allez, continue. Et après c'était pas encore fini. Il y avait le bébé licorne. Il a trompé le poulet au coca. Non, mais il faut pas le faire. Continue. T'as fini? Oui. Allez, Canis, ton histoire. Et il y avait plein de licornes. Plein de familles licornes. D'accord. Maintenant, on gagne. Allez, Canis, ton tour. Mais peut-être, tu vois, un garçon qui s'appelait Gensh. Et Katisha. Elle dit à sa maman et papa. Laisse t'en faire. Et sa maman a dit oui, bien sûr. Et après, Regardez-moi quand même. toute la journée. Après, il avait vu une licorne. On dirait un taureau. On dirait des animaux. Fini l'histoire? Non. Continue. Et après, il y avait une porte. Et après, tu sais ce qu'il y avait? Il fait quoi? Une énorme famille d'animaux. Oh, waouh! C'est quel animal en fait? Tout. Tout? Ah, d'accord. Des éléphants et tout le monde, c'est tout. Fini? Et même des Continue. Oh oui, avec la famille éléphant. Et après, pas besoin de pantalon et de shirt à et tout. Tu écoutes l'histoire Canis quand même. Ils étaient allés aux eaux. Et il y avait des caca d'animaux. Non. Ah oui. Et tu sais, il y a quelque chose. C'est l'histoire. Oh. Quand de pas. Ah, tout à l'heure Canis est assis là, hein, et C'était t'écoute. des Hein? voleurs. Ils ça ont fait pris peur. des animaux. Oh là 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 là. Après la police, après ils ont après il y a les animaux, ils font le grand mammouth, l'énorme mammouth. Ah ouais? Il y avait écrasé le voleur. Oh. Fin d'histoire. Non. Pas encore. Et un T-Rex. Et il a mangé l'autre voleur. Et même le tigresse. Non. Il n'y avait que 2 voleurs et c'est tout. Et tu sais ce qu'il a fait? C'est fini maintenant? Oui. Non. Allez, continue. Oh là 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 là, oh là là. Oh, mais non. Histoire sur la table. On sortit pas. On sort pas sur la table. Qu'est-ce qu'il y a? Katissa continue alors. Histoire animaux. Tu veux? Alors, bah, assis, chérie. Et après, Assis sur la table, chérie. et ça fait souffle. Oh, Katissa nguang non. Ils étaient tous aux eaux. Regardez les animaux, tous les autres animaux et tout. Et tout.
Je suis fatiguée. C'est fait maintenant. Ton histoire. Ah là, c'est fini ça. Allez. À moi, Katisha. Bah, tiens, ton tour Non, à maintenant. toi après. Non, les enfants d'abord. Les tiens, maman qui me pète la type soupe. Les Les tiens. petits enfants, D'accord. j'avais pris plein de bonbons Ok. et D'accord. plein de sucre Oh, c'est vrai. et plein de café. Ces hommes qui C'est quoi qu'une histoire? C'est quoi cette histoire là? Histoire de quoi? Ça, c'est une histoire de vrai. Ah ben, ok. Mais c'est une histoire de vrai. D'accord. Et c'est l'histoire d'Halloween. Oh, Et il y avait plein de déguisements aux monstres. Même en T-Rex? Non, pas aux animaux. Non, mais ça fait peur. Les T-Rex, ça fait peur. mais laisse ta ça finir histoire quand même, mon amour. Mais il n'y a pas ça avant mon histoire. Laisse que tu sais faire. Allez, fais. Continue, cher, continue. Il y avait... Et le... Qu'est-ce qu'il y a ça? Alors moi j'arrête, moi. Alors je vais dodo, moi. Et parce qu'il y avait plein de bonbons et plein de sucrés. Quand il finit, mon cher, pas qu'il pépé en fan, hein? Ils ont plein mangé toujours des bonbons. Fini? Non, mais l'histoire, il n'est pas de la boîte parce que la boîte, il est fermée. มีคนง่วงนอนง่วงเบิ่งแม่ได้ดูเบิ่งตายแม่นะ Que dis ça? Trésor. Regardez maman. Jego. ง่วงนอนเหรอ Tu es fatigué? Oh, ง่วงเคี้ยวกินไหม Et voilà. อิ่มแล้วปะ Non, dégueulasse ça, bébé. Papa, il est où? Les fumer un peu, cher. Que dis ça fait dégueulasse, là, ง่วงแล้วปะ Panier?